소나 응. 이거 봐. 빙. 소은이 오늘 50일 됐어요. 흔들지 마. 알았어. 소은이 이거 좋아하는구나. 소은이 음악 틀어줄까? 기다려봐. 이번엔 응? 응, 안 울었어. 탈춤 쳐봐. 탈춤. 덕기덕 딱 얼쑤덩 덕기덕 딱 얼쑤덩 덕기덕 딱 얼쑤. 응? 너무 높아? 좀 옮겨볼까 그럼. 빙.
얘 뭐 보고 있나 근데? 넘겨줘. 응? 장롱 보고 있나? 소은아 여기 봐봐. 여기 봐. 음. 탈춤. 딸꾹질하네. 오줌 쌌나? 쌌네. 소은이 아빠가 기저귀 갈아주겠소. 거기서 갈아주면 안 돼? 여기서? 여기서 갈아주고 편하지 않을까? 엉덩이 들기가 불편할 것 같은데? 안 돼. 내려야 돼.